아, 지금부터 꾀꼬리처럼 노래해야지. 제가 아끼는 우리 형태, SF9의 로운. 오솔에 미오 노래가 굉장히 좋고 중독성이 강해서 맨날 흥얼거리고 있습니다. 오솔에 미오, 테키라테, 카페라테 라페라테? 녹차라테 오솔에 미오 노래가 너무 좋은데 오솔에 미오, 테키라테, 카페라테 노래가 너무 좋으면 가사를 제대로 여기에 오솔에 미오, 테키라테, 카페라테 오솔에 미오 나왔습니다. 오솔에 미오, 테키라테, 카페라테 녹차라테 공광이 형이 푹 빠져있는 노래, SF9 SF9의 우리 로운이 아, 내가 아끼는 동생 파이팅! 아끼는 동생이 있는 만큼 노래도 좀 더 아껴줘요 아, 이 정도, 이 정도 아, 브라질 러브 유! 유! 유!